ผมมาตำบลเมืองพี อำเภอเมือง จังหวัดสุรินทร์ มาสถานีรถไฟ ซึ่งเป็นสถานีรถไฟเก่าแก่ของเมืองพีล่ะนะครับ มีชื่อเสียงมาโดนหลายปี มาพ้อบ้านพักรถไฟบ่ แต่ก่อนเนาะ แต่ก่อนเพิ่นสิพักอยู่นี่ บ้านพักรถไฟ แต่ว่าก็เป็นลักษณะแบบเก่าร้างนั่นล่ะ เก่าฮ้างแล้ว มีต้นขามใหญ่อยู่ในนี่ ขามก็พอประมาณหนึ่งนะ สองสามต้น เดี๋ยวผมสิพาเข้าไปเบิ่งว่าลักษณะเป็นลักษณะจั่งใด แต่ว่าก็บ่มั่นใจกันว่าสิกล้าเข้าไปฮอดส่ำใด สิฮกส่ำใด เสาฮั้วเก่านะครับ วิถีตำบลเมืองพีเด้อ เป็นบ้านพักรถไฟเพิ่นเอิ้นว่า นะครับ โอ้ ฮกแฮง ฮกแฮงท่าน ของหลวงของการทางรถไฟ ทางรถไฟ มีโอ่งน้ำ สมัยโบราณ มีโอ่งน้ำนำ โอ้ ครับ อันนี้ของเก่าแท้ ของเก่าแท้ เป็นเฮือนไม้ เฮือนหลังนี้ก็ผมเบิ่งแล้วก็น่าสิเป็นร้อยคือกันน่ะมั้งนี่เนาะ หรืออาจสิบ่ฮอด แต่ก็รู้สึกว่าสิเป็นเฮือนเก่า เฮือนแก่ บ้านพัก เป็นป่า ข้ามไปฝั่งนั้นก็สิเป็นทางรถไฟนะครับ ข้ามฮั้วไปเป็นทางรถไฟ มีต้นขาม ต้นขามต้นนี้ก็สิประมาณเกือบๆ 100 ปีได้คือกัน ต้นขามอยู่ในนี่สองต้น กับพู้นทางพู้น เป็นต้นซำสาใหญ่อีกต้นหนึ่ง คือว่าระหว่างต้นขามกับต้นซำสานี่ บ่าว่ามันอยู่คู่กันล่ะ อยู่หม่องใดก็ได้ ปลอดภัยไว้ก่อน ฮกนะครับ โอ้ ตาย้านแท้ กล้าขึ้นหรือ โอ้ บ่กล้าขึ้นไปดอกครับ บ่กล้าขึ้นไป บ่กล้าขึ้นไป เป็นลักษณะแบบไม้ ขึ้นบ่ ลองบ่ มีหยังบ่ ฮัลโหล มีคนอยู่บ่ครับ โอ้ยเนาะ ก็เป็นบ้านถือว่ายังใหม่ดีๆ นะครับ เป็นบ้านนี้ ขออนุญาตบาดคำเด้อ ขอถ่ายทำให้ผู้ที่เพิ่นบ่เคยพ้อบ่เคยเห็น แต่กี้แต่ก่อนก็มีคนพักมีคนอาศัยอยู่นี่นะ แต่ว่าก็สิฮอยเก่าฮอยหยังมานี่ก็สิบ่จักกี่ปีแล้วมั้งนี่ บ่ทันพอ 5 ปี 6 ปีประมาณนี้ล่ะ ผมบ่ขึ้นไปดอก เบิ่งทางล่างก็แล้วกัน ขออนุญาตทางล่างเด้อ สิ่งศักดิ์สิทธิ์ผู้ที่สถิตสถานอยู่ในจุดนี้ ก็ถือว่าเป็นบ้านพักสมัยเก่าโบราณนะครับ คือของเก่าอีหลี อันนี้เป็นห้องวัสดุ นตท ย่อมาจากหยัง นตท แต่กี้แต่ก่อนมันเก็บวัสดุเกี่ยวกับการรถไฟอิหยังต่างๆ นั่นนะครับ ไว้ในนี้ นี่ข้ามเชียงพอย ทางรถไฟนะ ทางรถไฟก็ประมาณจัก 15 เมตร จากนี้ไป เป็นโอ่งน้ำ โอ่งหยังก็ยังมีอยู่ โอ้ นะครับ เป็นตาเสียดายไม้ เป็นตาเสียดายหยังเนาะ แต่ก็ต้องยอมรับว่าต้องแพ้ปลวกละพวกเฮา นี่เป็นสิ่งของหยังต่างหยังยังอยู่ เอากล้องเจ้าเข้าไปเด้อ ข้อยบ่โผล่หน้าเข้าไปดอก ข้อยสิเบิ่งอยู่ในกล้องนี่ล่ะ เป็นลักษณะแบบ เป็นบ้านเก่า หลังใหญ่เด้ครับ หลังใหญ่ หลังใหญ่ เอา เสียงรถไฟมา เสียดายเหลียวบ่เห็นรถไฟเด้ โอ้ นี่เห็นอยู่ครับ เห็นรถไฟ รถไฟ เบิ่งไม้ ไม้ฮองพื้น ไม้ฮองกระดานนี่ ไม้ฮองแป้นนี่ ค่อนข้างสิยังใหม่ๆ ปลวกบ่ทันกินบ่ทันหยัง เพิ่นเพิ่งย้ายหนีก็คงสิบ่ทันโดนปานใดดอก ประมาณ เบิ่งลักษณะแล้วนะครับ ไม้ บ้านพักหมู่นี้เพิ่นสิมีห้องน้ำอยู่ข้างเทิง นี่สิเป็นห้องน้ำลักษณะจั่งซี้ ครับ มีท่อมีหยังลงมาจั่งซี้ เป็นห้องน้ำ โอ้ เป็นตาเบิ่ง เป็นตานั่นอยู่ ไม้กั้นห้องนี่ก็ยังใช้ได้อยู่ดีๆ อันนี้หน้าต่าง เป็นหน้าต่าง สภาพ อันนั้นคงสิเป็นห้องน้ำทางนอกเนาะ ห้องน้ำทางนอก ส่วนหลังคาทางนี้ก็ อันนี้เป็นทางตะวันตก หลังคาเปิด หลังคาเปิดเรียบร้อย หลังคาเปิดเรียบร้อยครับ เป็นบ้านพักเก่าของสถานีรถไฟตำบลเมืองที อำเภอเมือง จังหวัดสุรินทร์ สิมาทางตะเว็นออกเมืองสุรินทร์นะครับ ไปก่อนสิฮอดศีขรภูมิ ก่อนสิฮอด มาทางสุรินทร์สิไปศรีสะเกษ ทางตะเว็นออกเมือง เป็นภาพที่ผมเก็บมาฝากสำหรับพี่น้องหรือหลายๆ ท่านที่ติดตามช่องของผม ที่บ่ได้มีโอกาสได้มาเบิ่ง หรือว่าบ่มีโอกาสได้พ้อ ของเก่าของแก่ ของที่มีคุณค่า ของที่เคยสร้าง เคยพัฒนา ครับ เป็นของโบราณ มานำเสนอในช่องให้ทุกท่านได้ติดตามกัน ท่านใดอยากเห็นในจุดใดของจังหวัดสุรินทร์นะครับ ก็คอมเมนต์บอกกันมา เพื่อสิได้ไปเบิ่งไปถ่ายทำมาให้เบิ่งในช่อง บ่มี AI บ่มีหยังดอกครับ ใส่นี่ล่ะ จั่งซี้ล่ะ เป็นของจริงของแท้นะครับ นี่ของแท้เด้ บ้านพักสมัยเก่าขึ้นจั่งซี้ครับ หรือผู้ใดมีประวัติเกี่ยวกับสถานีรถไฟของตำบลเมืองทีนี่ก็ใส่คอมเมนต์บอกแหน่ หรืออาจสิมีท่านผู้ที่เคยทำการทำงานอยู่เขตนี้ ผมสิมีลักษณะจั่งซี้ไปในช่องเรื่อยๆ นะครับเด้อ เที่ยววัด เที่ยววัดแหน่ แล้วก็เบิ่งของโบราณ เบิ่งธาตุ เบิ่งพระพุทธรูปสำคัญประจำวัด ประจำหมู่บ้าน ประจำชุมชน แล้วก็มีสิ่งต่างๆ ที่เป็นของที่พี่น้องเคารพนับถือนะ นะครับ บ่ว่าสิไล่ไปแต่สันปู่ตาพี้ละนะครับ ก็สินำเสนอในช่อง ผมเปลี่ยนชื่อช่องนะครับเด้อ จากกำนันบ้านทุ่งนะครับ สิเป็นชื่อช่องว่าสุรินทร์ใต้เงาบุญนะครับ สุรินทร์ใต้เงาบุญ ผมเขียนผิดซื่อๆดอก อันที่จริงนี่ เดี๋ยวสิเปลี่ยนเป็นสุรินทร์ใต้ร่มเงาพุทธ ว่าซั่นดอกเนาะ สุรินทร์ใต้ร่มเงาพุทธ ว่าซั่นดอก เดี๋ยวสิเปลี่ยนชื่อเป็นชื่อนี้เด้อ แต่ตอนมื้อนี้ผมใส่ชื่อว่าสุรินทร์ใต้เงาพุทธ มันลืมพิมพ์คำว่าร่มเข้าไปนำนะครับ ก็ติดตามช่องให้ผมแหน่นะครับ แล้วก็จำไว้ให้แม่นนะครับ สุรินทร์ใต้เงาพุทธ คือความหมายเป็นหยังจั่งว่าใส่ชื่อว่าสุรินทร์ใต้เงาพุทธ ก็คือผมเฮ็ดช่องเกี่ยวกับนำเที่ยววัด แต่ผมนี่คนสุรินทร์เนาะ คนชุมพลบุรี ก็เลยต้องเอาชื่อสุรินทร์ เพราะว่าผมคนสุรินทร์ แล้วก็ใต้เงา ใต้ร่มเงา ก็หมายความว่าใต้ร่มเงานี่ คือไปมีต้นไม้จั่งซี้แหละนะครับ จั่งต้นขามจั่งซี้นะครับ ต้นขามใหญ่ ต้นที่เป็นเก่าแก่ ต้นที่เป็นมงคล บ่ว่าต้นขาม ต้นโพธิ์ ต้นซำสา จั่งซี้ล่ะครับ ก็เลยว่าใต้เงา บัดนี้ ใต้ร่มเงาเนาะ ใต้ร่มเงาพุทธ พุทธก็คือศาสนาพุทธ ก็คือเที่ยววัดเที่ยวหยัง เที่ยวนำพระนำหยัง ใต้ร่มเงาพุทธ ชื่อสิเป็นจั่งซี้เต็มๆ ก็คิดว่าให้ทุกท่านได้ติดตาม พิมพ์สุรินทร์ใต้ร่มเงาพุทธ หรือสุรินทร์ใต้เงาพุทธมื้อนี้ซะก่อนนะครับ ขอบคุณทุกคนที่ติดตาม ขอบคุณหลายๆ แล้วก็สิ่งที่สำคัญนั่นก็คือกดถูกใจ กดติดตามให้แหน่นะครับ อย่าลืมกดติดตามนะครับ สำคัญหลายๆ คือกดติดตาม แล้วก็แนะนำมาได้นะครับ ในคลิป อยากให้คลิปของเฮานี่เป็นลักษณะจั่งใด ในลักษณะแง่บวกนะครับ สิไปในแง่บวก สิบ่มีเรื่องลบเรื่องหยังดอก มีแต่สิ่งดีๆ นะครับ เอ้า มื้อนี้ขอบคุณที่เบิ่งจนจบนะครับ ขอบคุณหลายๆ สวัสดีครับ พ้อกันในคลิปต่อไปครับ